তো ভাই, ঈদর খুশি নানা বাড়ি দিতাম চাইয়ার, বুঝছো নি? থুড়া আন্দেশ উন্দেশ লইয়া। এখন ই যে অবস্থা পানি, এখন নানা বাড়ি যাওয়া যায় না, আমি তোমাদের দেখাইয়ার। তো স্কুটি লইয়া আইছি, ও আমার স্কুটি রাখা। এখন যেন ইবাদু আমি তো জানি না যেন ইবাদু পুজো করি লইছে। এখন যাইতে লাগবো স্কুটি অনো রাখিয়া। দেখো পুরা বাসানি সাইড বাজু। বাজু পুরা বাসান। পানি পুরা যত আসলো, সড়কও আসলো ইটা পুরা। তো তাই এখন সড়ক সড়ক সারা নষ্ট নষ্ট করিয়া ফালাইয়া পানি বেজান কমছে। কিন্তু আমি এখন চিন্তা করিয়ার রাস্তায় নৌকা তো আছে, তো বাক্কা কদিন বাদে নৌকা চড়িমু, আমি দেখাই। ওই যে সাইডে তো পুরা রাস্তা, রাস্তা সারা ডুবাই দিছে। তো আমার নানা বাড়ি পাইলে ওর সামনে, আর এখন নৌকা আর ও নৌকায় যাইমু। লগে আরো কোটি কোটি হুরুতাইন আছইন, তারা তারার বাড়িত যাইতা। তো ওখানে আমরা যাইমু এখন। তো এখন আমি নৌকাত যাইমু, আমরা নানা বাড়ি। ও নৌকায় উঠিমু, yes। বইয়া বইয়া যাইমু গিয়া। স্যার, ঠিক আছে, আমরা মনে হয় মুলাকাত করবো। নানা বাড়ি যাইতে কিতা মশা নেরায় না কিতা? ও, মশা নেওয়া লাগে ভাই। আচ্ছা, ঠিক। যাও, সাইও পড়বা খালি, হ্যাঁ? তো আমরার জার্নি শুরু হয়ে গেছে। এখন আমরা এই দেখো, তাই নৌকা কিলা বইটা বাড়ি, বইটা। এই দেখো, ছোট মিয়া। হে হে। তো ফাইনালি নৌকা গেছে গিয়া। তো লামি গেলাম আমি এখন। ও হইলো আমার নানা বাড়ি, বুঝছেন? ও আমার নানা নানির কবর। তো জিয়ারত করা তো আইছি, একবার না। তো পুন্না মানষে যেন, আগে আগে পুন্না মানষে যেন মানে বড় বড় ফুরকি দিতা, আর ফুরকির ধারে দি নাইকাল গাছ, তাল গাছ এইসে লাগাইতা। তো আমার নানা বাড়ি বহুত বড় ফুরকি এটা, বহুত বড় ফুরকি। আর সাইডে দি ইটা বেজান নাইকল গাছ আসলো, সারা কাটি ফালাই দিছে। এর মাঝে অনো তাল গাছ আসলো, একটা আছে তাল গাছ, আবো তাল গাছ দুইটা আছে, ও একটা তাল গাছ আছে, ও একটা, আরো অনো আরেকটা আছে, আরো সাইডে নাইকল গাছ আছে। তো বেজান, মানে আগে নাইকল গাছ, তাল গাছ আসলো, কিন্তু এত এখনকুর নবাবি সারা শেষ হয়ে গেছে না, এখন অন্য নবাবি আই গেছে। তো বহুত বড় এগু ফুরকি। আর বেশিরভাগ অনো ফুরকির কান্দাত বইয়া খালি গফ মারতা আর খাইতা। তো না, না ভাই, এখন তো কিচ্ছু নাই। আগে আমি কই মানে, যখন আমরা হুরু আসলাম, এটা গার্ডেনিং আসলো, সুন্দর পুরা ফুল গার্ডেনিং আসলো এই সাইডে দিয়া। এখনকুর ইটা জেনারেশন ইটা কিতা হইছে আল্লায় জানে। বাড়ি সারা বেশিরভাগ নানায় করতা, কারণ নানা ডাক্তার আসলা, ডাক্তারর বাড়ি এখন ডাক্তার হয়ে গেছে। সোচ নাই বালা। তো ঠিক আছে, আমার নানা বাড়ির